कोटि कोटि प्रणाम। स्वर्गीय नीति देवता स्वर्गीय माँ चरण में प्रणाम। आज आम मानकर अध्यक्ष महोदय पूज्यपाद विद्युता चरण में प्रणाम तथा उपस्थित समस्त रीति देवता मंडली चरण में प्रणाम जना। राजबधूर्य भाई गुरु भ्राता मातृमंडली सर्वसज्जन मंडली समस्त पुरुषोत्तम विद्यालय प्रणाम जना। समय भितर जहाँ कहना पड़ब तेरे आज आलोच्य विषय इष्ट प्राणता ही कर्म। इष्ट प्राणता विषय बहुत कथा आपण मैंने बेस भाव शुणी सारे तेरे सबू सियाल एक डाक गोटे प्रकार स्वर डाक तेरे मोर बुझे इष्ट को नहीं जहाँ प्राण सब बेले व्यस्तता सब आकुलता व्याकुलता सृष्टि हुए। इष्ट को नहीं जार जीवन ये चले वास्तविक से हूँ इष्ट प्राणता। इष्ट को लेकिन जीवन धारण करवा चलवा प्रति मुहूर्त तेरे ठाकुर को जड़े गुरुभ्राता से प्रश्न कले पचारे ठाकुर आपण कौन खुशी हुअती कौन कले आपण खुशी हुअती। ठाकुर कहले मु दुईटा जिनिस उपरे खुशी रहे कौन ना यही जदि जीवन में आदर्श आउ उद्देश्य को मानिकी चले लक्ष्य करके चले से व्यक्ति तथा से मनुष्य को खुशी आदर्श आउ उद्देश्य है ईश्वर प्राप्ति आदर्श आम मानकर से पुरुषोत्तम इष्ट तथा समस्त कही सारी मंगलमय तेरे पुरुषोत्तम तेरे विशेषत्व तीनटा लक्षण आम क्या कहवा से इष्ट पुरुषोत्तम ना पुरुषोत्तम आसती जब इष्ट आचार्य से गुरु से ही सबूर जीवन दंड सर्वसत्तार जीवन पुरुषोत्तम जो आसती से तीनोटी लक्षण विशेष भाव में देखा दिए सी हेले कौन ना इष्ट आचार्य गुरु इष्ट अर्थात समस्त मंगल कामना करती जीव जगत वृक्षलता आरंभ कर पतंग पर्यंत समस्त जी मंगल कामना करती सी हेले इष्ट आचार्य जहाँ कहती कही जीवदशा से पालन कर देखते आचार्य आचरण कर देखते गुरु अंधकार पथर प्रति मुहूर्त से आलोक को राज्य को लेकिन चली जाती से हूँ गुरु समस्त गुरु हो पारे ना समस्त आचार्य आम विभिन्न उपाधि दे था अन्य मानक आचार्य बोली किंतु पुरुषोत्तम को व्यतीत आउ कहीं आचार्य नुह से ही केवल आचार्य से ही केवल इष्ट समस्त से मंगल कामना कर तेरे इष्ट केमी आम मैंने से मंगल अधिकारी हवा क्यों मैंने कौ प्रकार से एकानुरक्ति रहा दरकार मोर नीति देवता ठाकुर पाखे बसी बेले बहुत लोकंर समागम भक्त मानकर किए केते रकम देव था व्यस्तता भितर किए दांत ये आपंकर गुआ खावाई किए दांत खुंटा किए भूकनाड़ी जो खाऊले ठाकुर भूका गोड़गड़ा रजा हो से सब व्यस्त भितर समस्त रोकला बेले हठात करके बराल बांगला प्रांगण में जड़े गायिका से भागवत चर्चिका शांतमणि देवी से आसिक आलोचना कले कहले समस्ते व्यतिव्यस्त होता बेले से ठाकुर पाख जन जन कर उठिकी सब चलीगले से केवल एकमात्र ठाकुर पाखे बसते मो रीति देवता सुशील रंजन दास ठाकुर कथा प्रसंग में कहले सुशील तू जाऊनी से शुणु यही प्रकार इष्ट प्राणता था जहाँ कि सी कहले स्वयं भागवत पाखु भागवत कथा न शुणी कहीं
ଆଉ ଭାଗବତଙ୍କ କଥା କହୁଥିବା କୌଣସି ବ୍ୟକ୍ତି ତାଙ୍କ ନିକଟକୁ ଯିବି ନାହିଁ। ଇଏ ହେଉଛି ଇଷ୍ଟପ୍ରାଣତା ଏକାଗ୍ରଭକ୍ତି ଟିକେ ହଲଚଲ ହବାର ନାହିଁ। ସେଇପାଇଁ ଠାକୁର ସତ୍ୟାନୁଚରଣ କହିଲେ ଏତେ ଟିକେ ଦୁର୍ବଳତା ଥିଲେ ମଧ୍ୟ ତୁମେ ଠିକ ଅକପଟ ହୋଇପାରିବ ନାହିଁ। ଏତେ ଟିକେ ବାଲୁକଣା ଟିକେ ବି ଯଦି ଆମମାନଙ୍କ ଭିତରେ ସେଇ ଦୁର୍ବଳତା ଥାଏ ତାହେଲେ ଆମେ ଠିକ ଅକପଟ ହୋଇପାରିବା ନାହିଁ। ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ଅନୁମାନ ଭଳି ସେଇ ପ୍ରକାର ପକ୍ଷ ବିଧାନ କରି ଦେଖେଇ ଦେବାର ଯୋଉ ସେ ଦେଖେଇ ଯାଇଥିଲେ ସେଇ ପ୍ରକାର ଇଷ୍ଟପ୍ରାଣତା କଥା କୌଣସି ଶୁଣିବାର ନାହିଁ ଯେ ଇଷ୍ଟ ଆଉ ତାଙ୍କର ଜୀବନ ପ୍ରତ୍ୟେକ ଆମମାନେ ଯେତେବେଳେ ସେଇ ପ୍ରକାର ହେଇ ଉଠିବୁ ଯେ ଇଷ୍ଟକୁ ନେଇକି ଯିବ ଇଷ୍ଟପ୍ରାଣତା ସେଇ ଦିନ ହବ। ଆଉ ସବୁ ଜାତୀୟ କର୍ମ ସବୁ ସେଟା କର୍ମ ନୁହେଁ ବାଦ ପଡ଼ିଯିବ। ଏଣୁ ସେଇ ପ୍ରକାର ଆମର ଏଇ ପ୍ରକାର ଭାଦ୍ର ମାସ ସେ କହୁଥିଲେ ଭାଇଟି ଯେ ଭାଦ୍ର ମାସ খুব আনন্দ লাগুଥିଲା। প্রতি ঘরে ঘরে প্রত্যেক জায়গায় প্রত্যেক দিন সৎসঙ্গ গোটে দুইটা তিনটা এমনি হয়েছি যাহা সমস্তে সে আনন্দ উপভোগ করুলে। এণু এই প্রকার সমস্তে পুরুষোত্তমঙ্কর দল জাগি উঠু সমস্তে সেই প্রকার আগুসার উঠু যে ইষ্টপ্রাণতা সেই প্রকার সৃষ্টি হও। সে যাহা কহিলে বিনা আপত্তিরে বিনা অজরে বরং পরমানন্দরে আমি মানে সেই প্রকার যেতবে জাগি উঠিবু কিছু ভাল লাগবনি সব আমাকে সংসারটা পিতা লাগিব যেতবে সেই নাম প্রতি সেই প্রকার প্রাণ সৃষ্টি হব সেই তাঁকরি কর্ম প্রতি সেই প্রকার প্রাণ মনোভাব সৃষ্টি হব তেবে যাইকি আমার সেই ইষ্টপ্রাণতা সৃষ্টি হব। নহলে ইষ্টপ্রাণতা খালি মুহরে কহিলে হুয়ে না। ইষ্টপ্রাণতা সেই খালি এই প্রকার টিকে টিকে কহিলে কথা হয়ে পারিব নাই। এণু ইষ্টপ্রাণতা মানে ইষ্টকু নেইকি জীব সে যাহা কহিলে আমি সেইটাকে মানি নেবা নহলে হব নাই। তাঁকর যে কহিলে ভালোবাসা প্রেম সে যাহা যাহা সত্যানুসরণে গোটে রাত্রে লেখিলে তাকে যদি কেহি জনে পকেটে রখি কেহি জনে যদি প্রত্যেক দিন পাঠ করি সেই অনুসারে জীবন চর্চা করে তাহলে সে ইষ্টপ্রাণতা ভিতরে নিশ্চিত গতি করিব। কারণ তার আর মনর অনুসরণ করিব নাই সে নিশ্চিত বিগতর অনুসরণ হব কিছু সন্দেহ নাই। তবে সময়কু মু লক্ষ্য করি কথা কইমি কালী ষষ্ঠী মাকে ঠাকুর বহুত দিন হেলা ডাকুଛନ୍ତି ডাকি পঠাউଛନ୍ତି সে আসি নাহাନ୍ତି 5-7 দিন পরে আসিকি দেখা দেলে ঠাকুর কହୁଛନ୍ତି কালী ষষ্ঠীর দেখা হয় না বহুত দিন ডাকিছি খুঁজিছি সেখানে কি করে আসবি না কেন কি হয়েছে না আজকু 8 দিন তলে রোহিণী হাটর গোটে 6000 টঙ্কা ଦେଇକି গোটে গাই আনিଥିଲି সে গাই সে কইଥିଲା 6 কিলো ক্ষীর দেব 600 কি হলো দিল না না দিবে কি পাখে তো যেতে দিল না মানে জমা পাখকু যাওয়া দেলনি না আজ কি করে আসবি না আজকে দিল না হ্যাঁ আজকে ঠিক কত না 600 পাইছি না কি করে পাইলে না প্রথমে সেই ভালোবাসা অর্থাৎ তাকে সেই প্রকার হাত দেই মুড়িয়ার কইদু যে হাত দেই তাকে সেই প্রকার সহায় অর্থাৎ আউসি দেই তা পাখকু গলি তারপরে সেই প্রকার সে ব্যাগকু লম্বাই দেলা আর তারপরে সে ঠিক ভাবে ক্ষীর দেলা আজ 6 কিলো ক্ষীর মু পাইছি। ঠাকুর হসুଛନ୍ତି সারা জানুয়ার হেলে কি হয় না সারা ভালোবাসা দিয়ে সবাই মানে ସବୁ କିଛି সেই সম্ভব হয়ে পারে ভালোবাসার কাম। এণু সেই প্রকার ভালোবাসা ঠাকুর কইলে জগতু এপরি শক্তি লাভ করি পারো চন্দ্র সূর্য কক্ষেচ্যুত করি পারো পৃথিবী ভাঙ্গি টুকুরা টুকুরা করে দেই পারো যদি হৃদয়ের প্রেম নাই তেবে তোমার কিছু বি হেলা নাই। এণু ঠাকুরঙ্কর কথা সেই প্রকার ইষ্টপ্রাণতা আমার ভিতরে যদি আমি প্রয়োগ করি তাঁর নির্দেশকু প্রত্যেক দিন প্রতি মুহূর্তে নিশ্চিত সফলতার চাবিকাঠি আপনার পাখক আসব এতে কৌশি না শেষ নাই। মু সমাপ্ত করি তার সংকেত সময়কু এবে সর্বশেষে গুহারি টিকে করি মোর বক্তব্য শেষ করি। দয়া করি দিন বন্ধু দয়া করি দিন বন্ধু স্থির করি দিও মন কেমিতি দিন রাতে রাধা নাম করে পাঠ দয়া করি দিন বন্ধু স্থির করি দিও মন কেমিতি দিন রাতে
ଦୁର୍ଭାଗ୍ୟ